హలో అండి, వెల్కమ్ టు రిధి ట్రెండ్స్. వన్ మోర్ బ్యూటిఫుల్ కలెక్షన్ అండి. మనకి ఇల్కల్ శారీస్ అయితే చాలా బ్యూటిఫుల్గా ఉన్నాయండి. మనకి యాక్చువల్లీ ఇవి వచ్చేసి ఓల్డ్ ట్రెడిషనల్ శారీస్. శారీ అంతా కూడా చెక్స్ ప్యాటర్న్లో వచ్చేసి మనకి బార్డర్ అయితే ఇలా జరీ బార్డర్ అయితే వస్తుంది. మీరు ఒకసారి చూడొచ్చు. శారీ మనకి చాలా కంఫర్టబుల్గా ఉంటుంది అండ్ ఈజీ టు డ్రేప్ అండ్ మనకి లుక్ వైజ్ అయితే పట్టు శారీ లాగా ఉంటుంది. అండ్ మనకి పళ్ళు అయితే ఇలా వస్తుంది. అండ్ ఇందులో మనకి బ్లౌజ్ వచ్చేసి కాంట్రాస్ట్ బ్లౌజ్ అయితే వస్తుందండి. మీరు ఒకసారి చూడొచ్చు. అండ్ మనకి బ్లౌజ్ వచ్చేసి ప్లెయిన్ బ్లౌజ్ వచ్చేసి ఇలా బార్డర్ అయితే వస్తుంది. ఇందులో ఇంకొన్ని బ్యూటిఫుల్ కలర్ కాంబినేషన్స్ అయితే చూపిస్తాను. నచ్చితే వెంటనే స్క్రీన్ పైన ఉన్న వాట్సాప్ నెంబర్కి మెసేజ్ చేసి ఆర్డర్ ప్లేస్ చేసుకోండి. అలానే మన జగిత్యాల్ అండ్ అదర్ ప్లేసెస్లో ఉన్న వాళ్ళు విజిట్ చేసి కూడా తీసుకోవచ్చు.